Step 1, wake up so we don't rise to the sun. Step 2, get some good, some food in you. Step 3, grow hard out what you want to be. Step 4, everybody just do your thing. Wake up, today's gonna be a good day. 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 계곡물 있다. 계곡이네. 네. 바닷가 아니잖아. 와. 이 계곡이 되게 긴가 보다. 응? 여기 홍정 계곡이. 계곡이 아니라 강이야, 강. 안내를 종료합니다. 안 추워? 안 추워? 추워. 급하다 못 뛰겠어.
케빈. 거품. 그래서 시원하게 한 모금 튀깁시다. 또 짠. 고생했어. 운전이라도. 어. 수술 만들어야 돼. 야, 먹어, 뜨거. 맛있어? 숯불갈비 같아. 그래? 맛있다. 불맛 딱 나면서 너무 맛있어. 얘 자꾸 점점 가까이 오는데? 야비야! 손 조심해. 버터. 너무 단데? 한 3분 정도 좀. 이 정도. 자, 피자. 이거 좀만 데피기만 하면 돼. 마늘빵. 마늘 햇빵. 자, 먹자, 이제. 맛있어. 맛있어? 겉에가 바삭바삭해. 나 줘봐. 맛있지? 그러니까. 전복 표현 잘했네. 불백 살 거. 맛있다. 짠. 고전 하나 끊을래. 너무 맛있게 구워졌어. 우와. 겉에는 좀 바삭바삭하고 속에는 촉촉하지. 아, 여기에 뿌려 먹으면 맛있을 것 같아. 여기다도 뿌려놓고. 뭐지? 소꿉놀이 하는 것 같아, 지금. 익었어. 금방 뜨거워졌지. 익었어, 바나나. 마늘 꿀호떡. 이런 느낌. 자기야, 맛있어? 어떡하지? 제일 맛있어? 겁나 맛있어. 제일 먹어봐. 맛있구나. 먹어봐. 진짜 맛있어. 맛있지? 마늘 향도 나. 마늘 향 딱 나지? 아까 마늘을 막 비벼서. 와. I've seen a lot of change, been through a lot of pain. Some things are not the same as they were a year ago, but all will be okay. I move on each and every day. The past is where it stays, way back a year ago.
I've changed for the better this time. I thought I would never be fine. I strive just to say I'm alright. And for the first time in a long time I'm alright. I've seen a lot of change, been through a lot of pain. Some things are not the same. Way back a year ago. 자, 이제요. 프란다스의 게에 나오는 그 수프 같아. 된 거 같은데? 끌까? 끄자. 맛있어. 안 매워 많이. 안 매워? 맛있다 이거. 수프 같아. 좀 이따 빵 찍어 먹으면 되지. 내 입에 들어갈라나 모르겠다. 이것도 괜찮아.
양파랑 파 넣으면 되겠다, 그치? 됐어요. 청양고추가 들어와서 매울 거야. 이거 우리 쿠르메에서 먹던 그 만두랑 좀 비슷하다. 우와. 됐어? 응, 바삭바삭해. 덥다. 가는 거야? 수영하는 거야? 잡았어. 내 옛날에 잡았던 솜씨가 나오는군. 난 좀 많이. 아니? 응, 됐어. 짠. 버섯이랑 이거 먹고 이따 우동 넣어서 먹자. 응, 우동 살에 있어.
어때? 감자튀김. 감사. 감자튀김은 아니고 감자 과자. 어때? 먹자. 응.